హోంమంత్రి అనితను ముంబై నటి జత్వాని కలిశారు. సెక్రటేరియట్ లో హోంమంత్రితో భేటీ అయ్యారు. జత్వాని మాట్లాడుతున్నారు, ఆ లైవ్ చూద్దాం. So we requested for protection to be given to us, due protection to be given to me and my family while we are here, so that at least our safety is ensured. And we also very humbly requested for some compensation from the state of Andhra Pradesh, because we've gone through immense and very unjust financial toll fighting this false case in Andhra Pradesh, which is a lot away from my home state Mumbai, Maharashtra, and along with the emotional, mental, physical suffering to the toll on our health, everything that we faced. And Anita ma'am was very kind enough to very patiently hear all my grievances, and she assured us that all the injustice done to my family, all the brutal attacks, the brutal blows and the assaults that happened on us in the previous regime, this present government would take all the necessary steps to rectify us, rectify all these wrongdoings that happened to us, and as soon as possible deliver our rightful justice to us, which along with she also assured that my instruments, which were very wrongfully seized from me, they would be returned to me in the due course after the completion of investigation, closing this case of as false. So we are very, very grateful for the current government in Andhra Pradesh, which has taken all the prompt measures and in the right direction to ensure that all the wrongdoings that happened to me and my family in the previous regime, they be rectified, and we go back from Andhra Pradesh with fond memories. Thank you very, very much. How much compensation are you expecting from the government? Compensation does not matter. It's just, we have suffered a lot, so that's just going to be soothing our wounds, And one of my foremost on the list of the wonderful people that I want to thank is all you media people. Number one, you brought all that had happened, all the wrongdoings that happened, to light. Otherwise, truth would never have come to light. I thank God that He acted through you people and all these good people to bring all the injustice to light. All of you have fought with us, bringing to the people the process of rectifying the wrongdoings, and God willing, the eventual serving of justice to my family. So media has to be immensely thanked, all the responsible journalists who are doing a commendable job bringing forward the real facts in this fight for justice. They have to be immensely thanked, and especially my family is very, very grateful to you. Are you satisfied what happening? Are you feel that you have fully justice now? Three IPS officers are suspended from the government now. We are on the process of being served justice. We are still on the path. They are still conducting investigation, and in the course of investigation they discovered procedural negligence and delinquence on the part of these police officials. Hence the suspension came after thorough inquiry, and it was not a haphazard decision. It was after thorough inquiry, and it was entailed, so that happened. But we are still on the path of justice, and I have faith in God, and I have faith in all the people in power in the present government, that justice will eventually be served to me. But I request that to happen as promptly as possible. Will you believe that the then government chief or CM behind the all these harassment? I have no clue about the political involvement, but there was manipulation of a very high degree that we all can see. So let's not make this political, because the current government is just serving the society at large. This is a public concern matter. It happened to me, it should not happen to a girl after me, her elderly parents after me. So they are just bringing justice to the society at large by ensuring justice to me.
Jindal Company family members involved in this case. This is a rumor. She won't speak back. She will agitate the same so, there itself. She won't speak and she is reluctant. So there is an internal link but there. All of us know what happened and it is there on the record. Then she will take legal action. Thing, no? She will Jindal take. Company is a family member is famous. To what you have to answer. What is this rumor? What rumor? Jindal Company family member is involved in this case. The main link in the case. Friends, ఇక్కడ విషయం ఏంటంటే ఎవరు పెద్దలు ఉన్నారు ఏంటనేటువంటిది మీ మీడియా ద్వారా అంతా బయటకు వచ్చింది. కేసు ఎందుకు అవసరమైంది అనేటువంటిది కూడా మీ మీడియా ద్వారా బయటకు వచ్చింది. అయితే ఇక్కడ ఏంటంటే మనం ఒక పొలిటికల్ బాసుల గురించో లేకపోతే ఒక పెద్దవాళ్ళ గురించో మాట్లాడుకునేటప్పుడు లీగల్ ప్రాసెస్ అనేది ఉంది కాబట్టి ఆమె తన రైట్స్ని యాజిటేట్ చేసుకోవడానికి ముంబైలో కూడా ఆ విధమైనటువంటి ఏర్పాట్లు చేసుకుంది ఆల్రెడీ. కాబట్టి అది ముంబైలో తేల్చుకుంటుంది ఆ విషయం అనేది ఎట్లా జరిగిందండి. కానీ దీని రూట్ కాజ్ ఏందనేటువంటిది మీ అందరికీ తెలుసు. మనం బహిరంగంగా దాన్ని చెప్పుకోవాల్సిన పనేం లేదు. ఆల్రెడీ రికార్డులోనే ఉంది, అది పోలీస్ రికార్డులో ఉంది, ఇన్వెస్టిగేషన్లో వచ్చింది. అక్కడ కేసుని క్లోజ్ చేసుకోవడం కోసమే ఈ తతంగం జరిగిందనేటువంటిది కూడా అందరికి బహిర్గతం. అయితే అక్కడ ఎట్లాగో కేసు ఉంది, ఆ క్లోజర్ అయినటువంటి కేసు ఏం చేయాలనేటువంటిది కూడా తన లీగల్ స్టెప్స్ ఆల్రెడీ స్టార్ట్ చేసింది. కాబట్టి ఇక్కడ ఈ కేసు కనుక క్లోజ్ అయ్యి వీళ్ళ మీద ఉన్నటువంటి ఫాల్స్ కేసు క్లోజ్ అయితే ఈ నేపథ్యం అక్కడికి షిఫ్ట్ అవుతుంది. అక్కడ ముంబైలో తర్వాత అరెస్టేషన్ జరుగుతుంది. మిత్రులారు, ఇంకా చెప్పాల్సింది ఏంటంటే ఈ మొత్తం ఎపిసోడ్లో మీడియా ద్వారానే ఈమెకి న్యాయం జరిగింది. మీడియా పీపుల్ అందరూ కూడా అనేకమైనటువంటి ఛానల్స్లో డిబేట్ చేశారు, యూట్యూబర్స్ చాలామంది సహాయం చేశారు. ఎందుకంటే ఇంత పబ్లిక్ క్రై రాకపోతే ఇలాంటి సంఘటన బహుశా మీడియా మిత్రులందరికీ తెలుసు. భారతదేశంలో ఒక ముగ్గురు ఐపీఎస్లు ఒకేసారి సస్పెన్షన్కు గురవటం లేదా పెద్దల ఇన్వాల్వ్మెంట్ ఉందనేటువంటిది రావడం ఈ కేసు ఉంది. అయితే న్యాయవాదులుగా కానీ బాధితులుగా వాళ్ళు కానీ ఎవరెవరు ఇన్వాల్వ్ అయ్యారనేటువంటిది మీరు అడిగే ప్రశ్నలకి సమాధానం ఇన్వెస్టిగేషన్ చెప్తుంది. ఎందుకంటే ప్రీమెచ్యూర్గా మనం మాట్లాడలేం కాబట్టి ఆ విషయాలు. ఆల్రెడీ మీ అందరికీ తెలుసు కాల్ డేటాలు, గూగుల్ టేక్అవుట్స్ ఇవన్నీ తీసుకోవడం జరిగింది. ఇంకా విచిత్రం ఏంటంటే ఈరోజు మీడియాలో కూడా కథనాలు వచ్చినాయి, వీరి యొక్క ఇన్స్ట్రుమెంట్స్ని పోలీస్ ఆఫీసర్స్ కాకుండా మరి ఎక్కడికో తీసుకెళ్ళి ఓపెన్ చేయాల్సిన ప్రయత్నం చేశారు. వీళ్ళకి 2 సార్లు మెయిల్ అలర్ట్స్ బయటకు వచ్చిన తర్వాత మెయిల్ అలర్ట్స్ వచ్చినాయి, అవి మీకు సప్లై చేస్తాం ఇప్పుడు. అంటే దీని అర్థం ఏంటంటే మరి తీసుకున్నటువంటి ఇన్స్ట్రుమెంట్లను కోర్టుకు సబ్మిట్ చేయాలి. మామూలుగా అయితే సెర్చ్ వారెంట్లో సెక్షన్ 100 CRPC 101 CRPC. ఇంకా చాలామంది వాస్తవాలు తెలిసిన కొన్ని మీడియా కొన్ని పత్రికలు కావాలని ఆమెను బ్లేమ్ చేసి క్యారెక్టర్ అసోసియేషన్ చేస్తున్నారు. ఇంత దుర్మార్గం జరిగిన తర్వాత కూడా మనం ఇప్పుడు రాజకీయంగా ఏదన్నా ఉందా లేదనేది ఇన్వెస్టిగేషన్ తెలుసది. ఆమె ఎప్పుడు రాజకీయం గురించి కూడా మాట్లాడలేదు, మేము కూడా రాజకీయాలు గురించి మాట్లాడలేదు. మీడియా మిత్రులకి ఫెయిర్ జర్నలిజం అనేటువంటిది ప్రాతిపదికగా తీసుకొని ఈ కేసుని కేసుగా రిపోర్ట్ చేయండి, వాళ్ళు ఉన్నారు వీళ్ళు ఉన్నారంటే ఇన్వెస్టిగేషన్ తేలుతుంది. అయితే సెల్ ఫోన్లు తీసుకెళ్ళి దాన్ని కూడా ఐఫోన్లు కాబట్టి సరిపోయింది, అదే మామూలు ఫోన్లు అనేది ఇప్పుడు కల్లా ఓపెన్ అయ్యి సెక్యూరిటీ మెజర్ చాలా ఎక్కువగా ఉంటుంది కాబట్టి ఐఫోన్లో 2 సార్లు ఓపెన్ చేయడానికి ఆ సెల్ ఫోన్లు ప్రయత్నం అనఫీషియల్గా, అఫీషియల్గా జరగటం అంటే అది వేరు, అనఫీషియల్గా 2 సార్లు ఓపెన్ చేయడానికి అది ఎక్కడి నుంచి ఓపెన్ చేయించడానికి ప్రయత్నం చేశారనేటువంటిది కూడా ఆల్రెడీ వీళ్ళకి మెసేజ్ రూపంలో ఐఫోన్ ఇచ్చింది. దాన్ని అవసరమైతే అఫీషియల్గా ఐఫోన్ అథారిటీస్ దగ్గర నుంచి కంపెనీ దగ్గర నుంచి వివరాలు సేకరించి మీడియాకి సబ్మిట్ చేస్తాం. వీళ్ళకి వచ్చిన మెసేజ్లు కూడా ఉన్నాయి. కాబట్టి ఇక్కడ ఒక పాయింట్ మీరు గమనించాల్సింది ఏంటంటే 10 నుంచి 14 వరకు ఫిబ్రవరి వీళ్ళకి పోలీస్ కస్టడీలో ఇచ్చినప్పుడు ఇన్స్ట్రుమెంట్స్ పోలీస్ ఆఫీసర్ల దగ్గర ఉన్నాయి, ఓపెన్ చేయమని చాలా ఒత్తిడి చేశారు. అంతేకాకుండా ఆ ఇన్స్ట్రుమెంట్స్లో ఉన్నటువంటి దాన్ని డిలీట్ చేయడానికి ప్రయత్నం చేశారు. ఎందుకు చేయాల్సి వచ్చింది ఇది? ఒకవేళ నిజంగా ఏదో దాంట్లో విద్యాసాగర్కి సంబంధించిన డేటానే ఉందంటే కోర్టు ద్వారా ఆర్ఎఫ్ఎస్ఎల్కి పంపించవచ్చు. ఈ రోజు వరకు కోర్టుకు సబ్మిట్ చేయలేదు. కాబట్టి దీన్ని బట్టి కాన్స్పిరసీ ఏందనేటువంటిది మనందరికీ అర్థమవుతుంది. కాబట్టి మేము రాజకీయాల గురించి మాట్లాడడం, ఇన్వాల్వ్మెంట్ అయినటువంటి వ్యక్తులు మొత్తం డేటా మన దగ్గర ఉంది కాబట్టి, పోలీసు వాళ్ళ దగ్గర ఉంది, మా దగ్గర వీళ్ళ దగ్గర క్లయింట్ల దగ్గర ఉంది కాబట్టి ఖచ్చితంగా ఈ కేసులో న్యాయం జరగాలి. వాళ్ళకేంటంటే ఎక్కడో దూరభారం ముంబై నుంచి వచ్చి 40 రోజుల పాటు పబ్లిక్కి యాక్సెస్ ఇవ్వకుండా దుర్మార్గం చేశారు. బహుశా భారతదేశ చరిత్రలో ఇలాంటి కేసు, మేము కూడా కొన్ని 100,000 కేసులు చేశాం, కానీ ఇంత దుర్మార్గంగా పోలీసు వాళ్ళు అందులో ఐపీఎస్ వ్యవహరిస్తారనేటువంటిది ఇది ఒక చాలా విజువల్ ఎగ్జాంపుల్. కాబట్టి మీడియా మిత్రులందరికీ ధన్యవాదాలు తెలియజేస్తూ ఈ ట్రూత్ అనర్థ అయ్యేంతవరకు, వాస్తవం బయటకు వచ్చేంతవరకు కూడా మీడియా మిత్రులు సహాయం చేయాల్సిందిగా సహకరించవలసిందిగా కోరుతున్నాం. ఈరోజు దానికి సంబంధించిన అప్రాపరియేట్ రిప్రజెంటేషన్ ఇచ్చారు, అలాగనే సిపి గారిని కూడా కలుస్తారు విజయవాడలో. వాళ్ళకి జరిగే న్యాయం ముఖ్యంగా ఆ కేసుని విడ్డ్రా చేసుకోగలిగితే, ఎందుకంటే ఫాల్స్ కేసు అని అపరెంట్గా కనపడతా ఉంది కాబట్టి కేసు విడ్డ్రా చేసుకుంటే ముందు జరగద్దు. వాళ్ళ బ్రదర్కి ఇచ్చినటువంటి ఎల్ఓసి, ఆయన దుబాయ్లో ఉంటాడు,
ఆల్రెడీ లుక్అవుట్ నోటీస్ ఇచ్చారా, దాన్ని విత్డ్రా చేసుకున్నారా, అంతవరకు మంచి జరిగింది, మిగతా కేసు కూడా విత్డ్రా చేసుకుంటే వాళ్ళ మీద పడినటువంటి మచ్చ పోతుంది. అలాగనే వీళ్ళు పెట్టినటువంటి కేసు మీద సరైనటువంటి చర్యలు తీసుకొని దానికి ఎవరైతే ఎక్యూజ్డ్ ఉన్నారో, ఇప్పుడు చట్టం ఆర్టికల్ 14 అందరికి ఒకటి, ఈక్వాలిటీ బిఫోర్ లా కాబట్టి చట్టం దృష్టిలో అందరూ సమానులు కాబట్టి ఎవరు తప్పించుకు తిరగడానికి లేదు, అందరినీ సమంగానే చూడాలి కాబట్టి పెద్దవాళ్ళ చిన్నవాళ్ళ అనేది అంత నిమిత్తం లేకుండా అలాంటి అవసరమే లేదు. ఇన్వెస్టిగేషన్లో ఇప్పుడు పెద్దవాళ్ళు కాన్స్పిరసీ చేశారా లేదనేది వీళ్ళు చూడలేదు కదా, చూసారా? కాబట్టి ఆ కాన్స్పిరసీ అనేటువంటిది ఎలక్ట్రానిక్ డేటా ద్వారా దాని ద్వారా వస్తుంది, అది వీళ్ళకి యాక్సెసిబిలిటీ లేదు, అది వీళ్ళతో షేర్ చేసుకోరు ఇప్పుడు ఇన్వెస్టిగేషన్ ఏజెన్సీ. దాన్ని బట్టి కదా నిర్ణయం చేయాలి. ఒకవేళ నిజంగా అలాంటి పెద్ద వ్యక్తుల పాత్ర ఉందనేటువంటిది కన్ఫామ్గా మాకు తెలిస్తే వీల్ ఫైట్ టు అగనెస్ట్ దెమ్ ఆల్సో, దేర్ ఇస్ నో ప్రాబ్లమ్ అట్. కానీ మనకు ఆ డేటా రాలేదు కదా, అది ఇన్వెస్టిగేషన్ డేటా. అవి మీ అందరికి ఇస్తాం, మీ అందరికి ఇస్తాం. దాని మీద మీరు ఏమైనా సైబర్ క్రైమ్ కు మళ్ళీ కంప్లైంట్? ఖచ్చితంగా. అంటే అఫీషియల్గా ఇప్పుడు వీళ్ళకి మెయిల్ అలర్ట్ వచ్చింది. కంపెనీ ఐ కంపెనీ కాబట్టి, ఐఫోన్ కాబట్టి, ఐఫోన్ కంపెనీకి చెప్తాను ఆ పీరియడ్ మొత్తం మీకు ఇస్తాను. ఇప్పుడు మీకు ఇది అయిపోయిన తర్వాత ప్రింట్ కాపీలు ఇచ్చేస్తాం మీ అందరు తలా కాపీ. ఐఫోన్లు సూపర్ సెక్యూరిటీ ఉంటుంది కాబట్టి వాళ్ళ కంపెనీకి రాసి కంపెనీ నుంచి వచ్చిన తర్వాత అఫీషియల్గా మీ అందరికి రిలీజ్ చేస్తాం. దీంట్లో దాపరికం ఏం లేదు. వాళ్ళు ఎక్కడి నుంచి అలర్ట్ వచ్చింది, ఎక్కడ ఓపెన్ చేయడానికి ప్రయత్నం జరిగింది అనేది కూడా వాళ్ళు డేటాలో ఇస్తారు. ఎప్పుడు అప్పుడా ఇప్పుడా మీకు అర్థమైందిగా ఏం ప్రొసీజర్ ఫాలో అయ్యారనేది? మేము చెప్పాల్సిన పని లేదు. ప్రొసీజర్ అంటే ఏంటి నాకు అర్థం కాలేదు. అంటే 3వ తారీఖు అరెస్ట్ చేశారండి. ఎవరికన్నా ఇన్ఫర్మేషన్ ఇచ్చారా ఎవరికైనా? ఆర్టికల్ 21, 22 ఏం చెప్తా ఉన్నాయి? వేశారు. కానీ ముందు అరెస్ట్కు ముందు ఒక ప్రొసీజర్ ఉంటుంది. వాళ్ళకి ఎక్కడ అరెస్ట్ చేశారు, ఏ ఛార్జ్ మీద అరెస్ట్ చేశారని వీళ్ళకి కాపీ ఇచ్చారా? ఎవరికి ఇవ్వాలి? వీళ్ళ బంధువులకు కానీ లాయర్లకు కానీ తెలియజెప్పారా? చేయలేదు. చేస్తే 2-3 రోజుల పాటు బెయిల్ వేయకుండా ఎందుకుంటారు? ఎవరైనా లోపలికి వెళ్ళినాడు బెయిల్ వేయమని కోరుకుంటాడు కదా. బెయిల్ కొంటాడని నేను జైల్లోనే ఉండాలని ఎవరైనా సిద్ధపడతాడా? అందులో లేడీస్ సీనియర్ సిటిజన్స్ 2-3 రోజులు బెయిల్ వేయలేదంటే అర్థమైంది మనకేం అర్థం అవుతుంది? ఇన్ఫరెన్స్, సింపుల్ ఇన్ఫరెన్స్, ఇంకెక్కువ అవసరం లేదు. దాంతో తర్వాత 17 రోజులు బెయిల్ వచ్చింది. అంటే 42 రోజుల పాటు టెక్నికల్గా అరెస్ట్ అయిన తర్వాత వీళ్ళు జైల్లో ఉన్నారు. ఆ తర్వాత రాణాని కలిశారు, కలిసి మా మీద ఫాల్స్ కేసు ఇట్లా నమోదు చేశారు, మీరు తీసేయమన్నారు, అది కూడా రికార్డులో ఉంది. హోమ్ మినిస్టర్ గారు ఆమెతోటి చాలా పూర్తిగా వివరంగా మాట్లాడారు. ప్రభుత్వం వైపు నుంచి ఏ న్యాయం జరగాలో, ఎలాంటి న్యాయం జరగాలో, ఇప్పటికే ఇన్వెస్టిగేషన్ చేసాం, ఆఫీసర్స్ని సస్పెండ్ చేయడం జరిగింది, ఇన్వాల్వ్ అయినటువంటి ఆఫీస్ ఇంకా ముందు ముందు జరిగిన ఇన్వెస్టిగేషన్ బేస్ చేసుకుని ఎవరన్నా సరే వాళ్ళ మీద చర్యలు తీసుకుంటాం, మీకు న్యాయం చేస్తామని చెప్పారు. అంటే ఇది ఇన్వెస్టిగేషన్లో ఇప్పుడు ఆమె ఏంటంటే అక్కడికి వచ్చినప్పుడు కొంతమంది ఆఫీసర్స్ వచ్చి కొంత ఇబ్బంది పెట్టారామని వాళ్ళ మీద ఆల్రెడీ ఇన్వెస్టిగేషన్లో చెప్పింది. మనకేంటంటే కొన్ని పరిమితులు ఉంటాయి మీడియాలో మాట్లాడటానికి. ఇప్పటికే కోర్టు కొన్ని రిస్ట్రిక్షన్స్ పెట్టింది మాకు, మీరు అర్థం చేసుకోవాలి. కాబట్టి మనం చట్ట పారామీటర్లో ఇన్వెస్టిగేషన్లో తీసుకునేటువంటి చర్యలన్నింటినీ కూడా కోర్టు దృష్టికి తీసుకొస్తారు, సరైనటువంటి న్యాయం చేస్తామని చెప్పి హోంమంత్రి గారు ఆమెది ఇవ్వడం జరిగింది. అందుకని హోమ్ మినిస్టర్ గారు ప్రత్యేక ధన్యవాదాలు. ఇప్పుడు ఎందుకు అంత ఇన్వాల్వ్మెంట్ కావాల్సిన అవసరం పోలీసులకు వచ్చింది అనేది బేసిక్ క్వశ్చన్ కదా.